คนตี้ถูกกล่าวเถิง ตี้โดนว่าเถิงเนี่ย ฟังแล้วศรัทธาอี่ป้ออี่แม่ตังหลาย กึ๊ดว่าเขาจะสบายใจ๋ก่อ โอ้ เขาก็บ่สบายใจ๋ เขาก็ตุ๊กใจ๋นะ เขาก็ฟังแล้ว ฟังแล้วบ่มีความสุข บางคนเถิงฟังแล้วนอนบ่หลับ บางครั้งฟังแล้วก็โมโหโกธาขึ้นมา ไปมีเรื่องมีราวกั๋นก็มี ศรัทธา ฆ่าแกล้งกั๋นโดยเรื่องกำสนกำส่อก็มีนักมีหลาย อันนี้คือเรื่องตี้คนตังหลาย โดยเฉพาะคนตี้หมู่เฮาถือว่าเป๋นผู้ปฏิบัติธรรม เป๋นผู้ตี้ต้องก๋านความสงบสุขในชีวิต จ๋ำเป๋นตี้จะต้องระมัดระวังเรื่องหมู่นี้ ศรัทธา เพราะว่าถ้าเฮาบ่ระมัดระวังความตุ๊กข์ มันก็จะเข้ามาหาเฮาได้ง่าย จากก๋านตี้เฮาทำแบบนี้เนาะ อาตมาภาพเองนั้น โดยส่วนตั๋วนะ ศรัทธาญาติโยม ฟังเรื่องหยังมานี่ เฮาฮู้เรื่องหยังมา บางครั้งฮู้เรื่องนี้ จะบอกคนของเฮา เฮาก็กึ๊ดแล้วกึ๊ดแหม เออ เอาไปเอามา บ่บอกเตื้อ รอก่อน วันสองวันก่อน เออ มันก็เป๋นก๋านดี พอรอไปวันสองวันนี้ เฮาก็กึ๊ดได้ว่า เออ บ่ควรจะบอก ถ้าบอกเขาไปนั้น แน่นอนเขาต้องตุ๊กอกตุ๊กใจ๋แน่นอน เกยเก็บเรื่องราวอย่างอี้ไว้ เก็บไว้ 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 ฝึกนะ ศรัทธา ฝึกตั๋ว ฝึกต๋น เป๋นคนตี้บ่บอกเรื่องราวอย่างง่ายๆ บ่บอกเรื่องราวอย่างง่ายๆ อย่างเปิ้นว่า ถ้าจะอู้เรื่องนั้นเรื่องนี้ ควรจะเป๋นต๋อนเจ๊าต๋อนนี้ก่อน ก่อยอู้ บ่ค่ำบ่คืนบ่ดีอู้กั๋นเรื่องนั้นเรื่องนี้เนี่ย ต๋อนหลับต๋อนนอนนี่ เพราะว่าถ้าถามปัญหากั๋น เอาเรื่องตี้จะมีความบาดหมางกั๋นอย่างกั๋นนี่มาอู้ต๋อนก๋างคืน เอาไปเอามาบ่หลับตึงเปิ้นตึงตั๋วเต้าแจ้งนะ ศรัทธา ฉะนั้นถ้าเฮาฮักคนของเฮา ถ้าเฮากึ๊ดว่าเรื่องบางสิ่งบางอย่างนะ มันจะจบตี้เฮาจะดีตี้สุด เฮาก็จบตี้เฮานี่เหีย บ่ต้องหื้อเขาได้ฮู้ พอฮู้แล้ว คนของเฮาจะตุ๊กข์ ก็เท่ากับว่า ถ้าเฮาฮักคนของเฮา เฮาเอาไฟไปหื้อเขากำนั้น เขาก็จะฮ้อน มันก็จะไหม้ตั๋วเขา สู้เฮาบ่ต้องเก็บไฟอันนั้นมา ป่อยมันดับเหียตี้หั้น ฟังแล้วก็หย่ำเหียตี้หั้น จบเหียตี้หั้น บ่ต้องกำเป๋นไฟมา เอามาใส่คนของเฮา เนาะ ศรัทธาญาติโยมตังหลาย วันนี้นะ วันนี้มีความฮู้สึกดีใจ๋อยู่เรื่องนึ่ง อาตมาเคารพครูบาอาจ๋ารย์ เคารพครูบาอาจ๋ารย์หลายรูปหลายองค์เนาะ ตี้บวชมาในครั้งนี้นะ ได้มีครูบาอาจ๋ารย์หลายรูปหลายองค์เปิ้นเมตต๋าจ้วยเหลืออาตมา หื้อทำโครงก๋านพัฒนาโรงเรียนขนาดเล็ก เมตต๋าอาตมาหื้อมาจัดรายก๋านตางวิทยุตวย ตึงหลายสถานีนะ คลื่นสีขาว ต้านพระครูอภิวัฒนวิกรมก็เมตต๋า หื้ออาตมาได้ไปเป๋นทีมงานจัดรายก๋านตวยเปิ้น แบ่งเวลาหื้ออาตมาเล็กๆ น้อยๆ พอได้จัดรายก๋านตวยเปิ้น แล้วก็แนะนำหื้อศรัทธาญาติโยมในครอบครัวคลื่นสีขาวได้ฮู้จักกับอาตมา โดยความเมตต๋าของครูบาอาจ๋ารย์ ตึงทำหื้ออาตมาเนี่ย มีคนฮู้จักในครอบครัวคลื่นสีขาวนักหนา ครูบาอาจ๋ารย์ตี้จังหวัดลำปางหลายรูปหลายองค์ตี้อาตมากราบไหว้สาเป๋นครูบาอาจ๋ารย์ ตั้งแต่ก่อนจะบวช เนื่องจากว่าก่อนจะบวชนี้ อดีตเดิมเกยบวชครั้งนึ่งก็ได้ทำงานเนาะกับครูบาอาจ๋ารย์กลุ่มนี้ ซึ่งได้คบหากั๋นมา เปิ้นก็เป๋นคนตี้มีเมตต๋าต่อเฮา เฮาก็สัมผัสได้เถิงแรงเมตต๋าตี้เปิ้นมีต่อเฮา พอจะบวชครั้งนี้ก็ไปปรึกษาหารือเปิ้น เล่าเรื่องต่างๆ ตี้อาตมาจะทำเกี่ยวกับก๋านจ้วยเหลือเด็กๆ นะ แล้วครูบาอาจ๋ารย์กลุ่มนี้เนาะ เปิ้นก็หื้อคำแนะนำว่าอาตมาควรจะวางตั๋วอย่างใด ควรจะทำงานแบบไหน นี่ก็เปิ้นก็สอน ก็คอยดูแลอาตมามาโดยตลอด อาตมาฮู้สึกว่ามันเหมือนเป๋นบุญของตั๋วเก่า ตี้ปบปะครูบาอาจ๋ารย์แต่ละรูปแต่ละองค์ตี้คบหาเปิ้นมานั้น เปิ้นเมตต๋าอาตมา มีความจริงใจ๋ต่ออาตมา หลายคนสัมผัสได้โดยตั๋วเอง สัมผัสได้จากแววต๋าสายต๋ากำอู้กำจ๋าอย่างของเปิ้น คนกลุ่มนี้จะฮู้ว่าอาตมามีชีวิตความเป๋นอยู่อย่างใด มีความกึ๊ดอย่างใด ทำงานอย่างใด สร้างประโยชน์หื้อสังคมชุมชนอย่างใดพ่อง แต่บางกลุ่มบางคนตี้เปิ้นบ่ชอบหน้า เปิ้นบ่ชอบหน้า เปิ้นบ่หุมคนตี้ทำงานแบบอาตมานี้ บางพ่องก็ว่า โอ้ มันบ่ใจ้อยู่ไหนแต๊ มันบ่ใจ้เยียะหยังแต๊ อย่างใดก็ว่ากั๋นไปอะ ศรัทธาญาติโยมก็มี อาตมาทำงานตั้งแต่บวชมาครั้งนี้เนี่ย ตั้งแต่จ้วยเหลือก๋านศึกษาเนี่ย บ่ใจ้ว่าราบรื่นทุกอย่างทุกประก๋านนะ พระเถระ พระสังฆาธิการบางรูปบางองค์ตี้เปิ้นบ่เข้าใจ๋ หรือว่าเปิ้นบ่ฮู้หน้างานตี้อาตมาทำ บางคนก็ตำหนิ ว่ากล่าวมา ฝากอุปัชฌาย์อาจ๋ารย์มาบอกหื้ออาตมา อุปัชฌาย์ครูบาอาจ๋ารย์เปิ้นก็มาบอกหื้อฟัง เปิ้นก็มาหื้อก๋ำลังใจ๋ก็มี เปิ้นบอกว่า เออ เปิ้นบ่เข้าใจ๋ เปิ้นบ่ฮู้ว่าบ่หาเยียะอย่างใด ทำงานอย่างใด จ้วยเหลือคนอย่างใด เปิ้นบ่ใจ้ฮู้เฮา แต่ว่าเปิ้นก็บอกมาก็ฟังไว้อี้นะ ก็มีหลายท่านหลายคนตี้อันตักเตือนเนาะ บอกกล่าวบางเรื่องบางราวแก่อาตมามา เนี่ย ศรัทธาญาติโยม บางครั้งในก๋านทำงานนะ เฮาจ๋ำเป๋นต้องมีกัลยาณมิตร ต้องมีกัลยาณมิตร ต้องมีกัลยาณธรรม ต้องมีครูบาอาจ๋ารย์คอยประคับประคอง คนบางคนนี่เป๋นธรรมชาติของมนุษย์คนเฮานะ อี่ป้ออี่แม่ตังหลาย อี่ป้ออี่แม่ก็คงจะเกยเป๋น บางครั้งบางทีเนี่ยเขาบ่ได้มาเยียะหยังหื้อเฮาสักอย่าง หันหน้ามันก็ตึงบ่หุมหน้าเลยนะ หันหน้าหมอนี้มันยังได้บ่ถูกอกถูกใจ๋ มันยังได้หมอนี้ หันแล้วตึงบ่ใค่ผ่อหน้าผ่อต๋า มันก็มี ทั้งๆ ตี้เขาก็บ่ได้เยียะหยังหื้อเฮา บางครั้งบางทีก็เกิดจาก เปิ้นฮ้องว่าความ บางครั้งเนาะ ผู้หลักผู้ใหญ่ก็ดี คนน้อยก็ดี อะหยังต่างๆ เนี่ย มันมีอยู่หั้นอย่างนึ่ง เปิ้นบอกว่า ไม่มีใคร ทุกคนอยากเห็นเราได้ดี แต่พอเด่นขึ้นทุกทีเขาหมั่นไส้ จงทำดีแต่อย่าเด่นจะเป็นภัย ไม่มีใครเขาอยากเห็นเราเด่นเกินเนี่ย ศรัทธา บางคนเปิ้นก็อาจจะกึ๊ดว่า โอ้ เฮานี่มันใค่ดีใค่เด่น หมอนั้นอย่างอั้น หมอนี้อย่างอี้ ตุ๊นั้นมันอย่างอั้น มันทำมันใค่ดีใค่เด่นนะ อย่างอ่ะ บางเตื้อก็มีเรื่องอย่างอี้เกิดขึ้นเหมือนกั๋นนะ ศรัทธา ในวงก๋านพระก็มี ในวงก๋านศรัทธาญาติโยม ในวงก๋านปี้น้องจาวบ้านก็มี อาตมานี่เจอมาทุกวงก๋านนะ ศรัทธา ก็เลยได้กึ๊ดในเรื่องตี้เปิ้นบอกว่า บุปผาจะโรยร่วงเนี่ย หมาหัวเน่าเพิ่งจะตอมนี่นะ หมาหัวเน่าเพิ่งจะตอมเนี่ย ศรัทธา คนตี้ทำบ่ดีหยังต่างๆ เนี่ยนะ กลับมีคนชอบ คนหุม คนขี้คดขี้โกง คนตี้ทำหยังบ่ค่อยดีเนี่ย คนจะหุม คนชื่นชม เหมือนกับอันผึ้งตี้ไปตอมหมาตี้มันหัวเน่าอะ ศรัทธา แต่บุปผาจะโรยร่วงนี่ก็คือคนตี้ทำคุณงามความดีนี่จะถูกนินทาว่าร้ายนะ มันทำความดีหวังนั้นหวังนี้ มันทำความดีเอาหน้าเอาต๋า เกินหน้าเกินต๋า หยังก็ว่ากั๋นไปเนี่ย ศรัทธา ถ้าเฮาบ่หนักแน่นพอ ศรัทธา อี่ป้ออี่แม่ตังหลาย ถ้าเฮาบ่หนักแน่นพอในตั๋วเอง บ่หนักแน่นพอในอุดมการณ์ ถ้าเฮาไปฟังกำอย่างอั้น บางคนก็จะใจ๋อ่อน บางคนก็ใจ๋อาย ใจ๋อ่อนท้อแท้ โอ้ บ่ทำดีกว่าเว้ย ทำเปื้ออะหยัง ทำเปื้อพระศาสนา เปิ้นบ่หันดีหันงามก็บ่ต้องทำมันนี่นะ แต่อาตมาบ่ใจ้อย่างอั้น ศรัทธา ยิ่งมีคนตี้เปิ้นบ่เข้าใจ๋ เฮาก็ต้องพยายามสร้าง ทำสิ่งตี้เฮาตั้งใจ๋ทำนั้นหื้อดีตี้สุด วันนึ่งเปิ้นก็ต้องเข้าใจ๋ บ่เข้าใจ๋ก็บ่เป๋นหยัง ขอหื้อเฮาเข้าใจ๋ก็ปอ คนบางคนนี้ไปแคร์ความฮู้สึกของคนอื่น ไปแคร์ความฮู้สึกของคนนั้นคนนี้ ศรัทธาอี่ป้ออี่แม่ตังหลาย ก็ก๋ายเป๋นว่าเอามาทำหื้อตั๋วเก่าท้อแท้อ่อนแอ ทั้งๆ ตี้ความคิดอ่านก็ดี อุดมการณ์ก็ดี เป๋นสิ่งตี้ดี แต่พอโดนสกัดดาวรุ่งหน่อยนึ่ง โดนเปิ้นว่าอย่างอั้นอย่างอี้หน่อยนึ่ง ก็ท้อแท้อ่อนแอไป อาตมานี้จะเจื้อเฉพาะครูบาอาจ๋ารย์ตี้เปิ้นมีเมตตาธรรม ครูบาอาจ๋ารย์ตี้มีเหตุมีผลเท่านั้น ศรัทธา คนตี้เปิ้นบ่มีเหตุมีผลเนี่ย เถิงจะใหญ่โตปานใดก็จ้างเต๊อะ เนาะ เถิงเปิ้นบ่มีเหตุมีผล เปิ้นบ่ฮู้ เปิ้นบ่หันสิ่งตี้เฮาเยียะเฮาทำ เปิ้นจะเยียะอย่างใดเฮานี่ เฮาก็บ่สนใจ๋ แต่จะสนใจ๋เฉพาะคนตี้มีเมตตา คนตี้เข้าใจ๋ คนตี้เปิ้นฮู้ จะด่าจะว่าจะสั่งจะสอนหยังฟังหมด แต่คนตี้เปิ้นบ่เข้าใจ๋งานของเฮาก้า ตี้เปิ้น กึ๊ดเอาเองกาอย่างต่างๆ นี่ก็ต๋าม ถ้าเฮาไปสนใจ๋อย่างอั้น เฮาก็บ่ต้องทำก๋านทำงานอย่างนั้นเนาะ บางคนนี่ในสายต๋าของเปิ้นนี่บ่มีใผดีนะ เฮาก็ ถ้าเฮาไปสนใจ๋ เฮาก็จะตุ๊กใจ๋นะ อาตมาก็พยายามนะ ศรัทธา ทำงานอยู่ตรงนี้ พยายามตี้จะอดทนกับบางสิ่งบางอย่างตี้มันก็ต้องเกิดขึ้นอะ ถ้าคนบ่ทำงานก็จะมีปัญหา แต่ถ้าเฮาทำงานแล้วแน่นอนมันต้องมีปัญหา แต่เฮาต้องฮู้ว่าเจตนาของเฮาเป๋นจั่งใด อุดมการณ์ของเฮาเป๋นจั่งใด ถ้ามันเป๋นอย่างเปิ้นว่าแต๊ ก็ควรจะถอยออกมา แต่ถ้ามันบ่ใจ้ เฮาก็ต้องทำไปหื้อเถิงตี้สุด เพื่อประโยชน์แก่คนตังหลาย แก่มวลชน แก่คนตังหลายเนาะ เอ้า วันนี้อู้เรื่องอะหยังบ่ฮู้นี่ อู้เรื่องไฟในอย่านำออก ไฟนอกอย่านำเข้า ไฟตังในของตั๋วเฮาก็บ่ควรจะนำออกเนาะ อดทนกับหลายๆ สิ่งหลายๆ อย่าง ศรัทธาก็เหมือนกั๋น อี่ป้ออี่แม่ก็เหมือนกั๋น ชีวิตถ้าเฮาบ่มีความอดทน ถ้าเฮามัวแต่ฟังเสียงของคนอื่น บ่ฟังเสียงหัวใจ๋ของตั๋วเก่า คนอื่นจะมาเข้าใจ๋ตั๋วเฮาเต้าตั๋วของเฮาบ่มี คนอื่นก็จะวิเคราะห์วิจารณ์ไปต๋ามความกึ๊ดของเขานะ ความกึ๊ดของเขา ส่วนใหญ่คนนี่เปิ้นก็จะพิพากษาจากสิ่งตี้เปิ้นหันเท่านั้น บางครั้งบางทีเปิ้นบ่ฮู้ว่าเฮาเป๋นคนอย่างใด อย่างตี้เปิ้นเล่าว่า ไอ้หมอน้อยๆ ขึ้นรถไฟมากับป้อมัน พอขึ้นเถิงรถไฟก็ โอ้ วกเวกโวยวาย ปัดอันหนังสือพิมพ์อยู่ในมือคนนั้นคนนี้ ไปเยียะแก้วน้ำคนนี้คนนั้นคว่ำ ป้อมันก็นั่งซึมอยู่หั้นปักจ๋า หมอนั้นอดบ่ได้ลุกมาด่าป้อมัน เอ๊ะ คุณยังได้บ่ผ่อลูกคุณเนี่ย ป่อยหื้อไปรังแกคนอื่น ไปทำความเดือดร้อนหื้อคนอื่นตึงขบวนนี่อย่างใดนี่ โอ้ หมอนั้นได้สติก็ โอ้ ขอโทษครับป้อ ขอโทษครับปี้ พอดีลูกผมเนี่ย แม่เขาต๋ายตะกี้นี้ เขาทำใจ๋บ่ได้ครับ เขาทำใจ๋บ่ได้ ปกติเขาบ่ได้เป๋นคนก้าวร้าวรุนแรงอย่างอี้ครับ คนตังหลายพอได้ยินเรื่องนี้ก็เข้าใจ๋ศรัทธา อันเนี้ยศรัทธา บางครั้งบางทีกิริยาอาก๋านหยังต่างๆ ภายนอกนี่ เฮาบ่ฮู้คนนั้นเป๋นอย่างใด คนนี้เป๋นอย่างใด เฮาก็พิพากษาเขาต๋ามตี้เฮาหัน เฮาหัน เฮาบ่ได้หันทะลุปรุโปร่งทุกเรื่องเนาะ ฉะนั้นก๋านจะอู้จ๋าเถิงใผก็ดี อย่างต่างๆ เฮาก็ต้องระมัดระวังเอาเน่อ เจริญพร ฮะ เข้ารายก๋านก้ำเข้า อยู่ในรายก๋านอยู่ ว่าอย่างใดจ๊ะ ก่อนยังบ่แวะหาแม่กำนึ่ง เออ อี่แม่มาเถิงปุ๊บก็เข้ามาจัดรายก๋านเกือบตันนี่ เหียย่อยชั่วๆ นี่ แม่เนี่ยจะได้เอาเข้านะ เอาไว้หั้น เอาอันลูกหลาน อันหื้อเขาโอนหื้อได้ก่อนเนี่ย หึ มีล่ะ มีใผโอนหื้อล่ะ บ่มีใผหยัง โอเค เดี๋ยวจะได้ก็จะหาเวลาไปเน่อ ลูกอันงาวมาเถิงก็ผังเข้ามานี่เกือบตันเหมือนกั๋นเนี่ยเนาะ เปิดหื้อเขาเปิดเพลงท่านี่ เดี๋ยวนี้ก็จัดรายก๋านอยู่ ฮะ เจ้า แม่ เจ้า ได้ แม่โทรนี่แม่บ่ได้เปิดวิทยุนะ อ๋อ ก็อันแม่ก็ฮู้ เออ เจ้า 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 สาธุเน่อแม่เน่อ เจ้า ขอโทษด้วยเน่อ สาธุ สาธุเจ้า เจ้า เจ้า แม่เสมสมบูรณ์บ้านไร่ศิลาทองเนาะ เออ จะอยู่ในโลกนี้หื้อมีความสุข เปิ้นบอกว่าปิดตาซะบ้าง ปิดหูสองข้างเนาะ ปิดปาก ปิดต๋า ปิดหู เฮาก็จะมีความสุข ถ้าเฮา โอ้ บ่ปิดปาก บ่ปิดต๋า บ่ปิดหูเหียพ่องนี่ มันตึงตุ๊กข์ศรัทธาเนาะ แต่สิ่งนึ่งตี้ควรระมัดระวังก็บ่ควรจะเอาไฟไปจ่งใส่เปื้อนใส่ฝูงเนาะ วันนี้ภูมิใจ๋เนาะ ครูบาอาจ๋ารย์ต้านนึ่ง ได้ฮับถ่านฮ้อนจากไหนมาบ่ฮู้ แต่ว่าบ่ยอมโยนหื้อ บ่ยอมโยนหื้อกับอันลูกศิษย์ลูกหา แต่ว่าก็บอกหื้อระมัดระวังไว้บางสิ่งบางอย่างเนาะ ก็ต้องระวังอะ ศรัทธาญาติโยมอยู่ในสังคมทุกหมู่ทุกเหล่าทุกองค์กรนะ มันจะมีปัญหาเสมอ อ่ะ ศรัทธาอี่ป้ออี่แม่ 0808844173 เนาะ 0808844173 แล้วก็อู้เอ่ยไปเถิงอี่ป้ออี่แม่ศรัทธาตี้ปู๊นนะ อยู่นาดู่ นาดง นากวาง นาฟาน นาบง บ้านใหม่เนาะ บ้านใหม่ บ้านดอนไฟ บ้านหัวเสือดอนไฟ ตังปู๊นวันพรุ่งนี้ เวลา 7 โมงเกิ่ง ครูบาอาจ๋ารย์คลื่นสีขาว ต้านพระครูอภิวัตร หลวงป้อพระครูสาธุกิจจานันท์ ต้านพระครูสุเมธธรรมเสวี ต้านอาจ๋ารย์พระครูกัลยาณปราโมทย์เนาะ อาจ๋ารย์วรรณชัย ต้านอาจ๋ารย์วันใหม่ หลายรูปหลายองค์ เปิ้นจะเดินตางไปภาระธุระตี้อุตรดิตถ์ จะมาแวะฉันตี้ร้านต๋องราดหน้าตี้ปากตางเข้าบ้านนากวาง ศรัทธาญาติโยมอยู่แถวนั้นเนาะ ไปแอ่วหาครูบาอาจ๋ารย์ได้ เจริญปอน อัน แม่หยังก็ตี้อยู่แม่ทานั่นน่ะ เปิ้นโทรมาหาแม่ เปิ้นว่าจะอันทำบุญตวยแน่ แต่เปิ้นไปบ่ได้ เพราะเปิ้นเดินบ่ได้กะ เจ้าแม่ อัน เปิ้นว่าถ้าแล้วเปิ้นนั้นโอนไป แล้วก็แม่เลยบอกว่า อันโอนไปก็ได้เลยอะ อันหลานโอนไปเปิ้นบัญชีเปิ้นก็ได้เลยเนี่ย เจ้า เจ้า ว่าเปิ้นบ่ได้ไปตางปุ้น แม่ทาเนาะ แม่ทาเนาะ แม่ทา อ้าว ใผตี้ติดต่อแม่อ้อยมา แจ้งมาตี้อาตมาได้เนาะ แม่แว่น แม่แว่นอย่างเนี้ย แม่แว่น แม่แว่น เดี๋ยวจะสอบผ่อเนาะ สาธุนะแม่นะ เจ้า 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 สาธุ สาธุ อ้าว โยมแม่แว่นเนาะ เปิ้นมีเบอร์โทรแม่อ้อย เปิ้นโทรไปหาแม่อ้อย เจริญปอน 3026 เจ้า จากไหนแม่ เจ้า ฮะ โอ้ น้ำลัดจอมตองกะ เจ้า อ๋อ เจ้า เจ้า ว่าใดแม่ อันก็ฟังเตี้ย แล้วก็อันตี้เอายานี่มาหื้อน่ะ มันกิ๋นน้ำมนต์ตวยน่ะ มันยังแคนมาจัดเนาะ ดีกะ ดีกะ ยังแคนอย่างนี้ ได้ไปตรงปงอยู่กะ ได้ไปตรงปงอยู่กะ อ๋อ จะได้ไปหา อนุโมทนาบุญตวยเด้อ เจ้า สาธุแม่ อยู่ในรายก๋านอยู่เนาะ ฮับสาย แถมสายก่อนเนาะ เจ้า สาธุเจ้า สาธุเจ้า อ้าว เจริญปอน 9166 จากตี้ไหนแม่ เจ้า จากแม่น้อย อะไรนะกะ บ้านแม่น้อยนะกะ แม่น้อยอุตุรี อะไรนะน้อยแน่ โอ้ หายไปเมินด่ะ เจ้า แม่โทรหา เจ้า แม่จะไปบ้านนี่เน่อ เมืองปานเนาะ เจ้า เมืองปาน แม่ไปเติร์ดรถหมู่อันแม่แก้ว สิงห์แก้วนะเจ้า อ๋อ ดีละ ดีละเนาะ กับแม่อ้วน สองปี้น้องนั่นน่ะ โอ้ ดี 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 ปะกั๋นปุ้นเน่อ หารถแล้วเจ้า เจ้า เจ้า สาธุ แม่แก้ว สิงห์แก้ว ช่วงนี้ก็บ่ได้โทรหากั๋นอีแม่ สาธุนะแม่เน่อ เจ้า เจ้า จ้า เจริญปอน 7960 เจ้า สาเจ้ามาหา ฝนตกเดี๋ยวเนี้ยบ้านโฮงอะ โอ้ บ้านโฮงละปูนนะ อีแม่ตังปุ้นออกอากาศไปกา ออกอัน 98.75 นะกะ ชัดเจนจะดีอะ อ๋อ จ้า จ้า ขอบคุณอีแม่ ดีกับ เน่อ ฝนตกแล้วฟ้ามันจะฮ้องนะเจ้า เจ้าแม่ จ้า จ้า อันถ้าหา มะนาวบ่เลิกกะ บ่เลิกกะตังปุ้นน่ะ มีก่อ มะนาวล่ะ เออ มีอยู่กะแม่ แม่ใค่ได้มะนาวกะ เออ บ่ใจ้ แม่อย่าไปถวายตวยกะ แม่ มี เอามากะ เอามากะ เอาไปกะ ไปเป๋นหยังวะ เอามาถวายได้หมด เออ ได้ปะตุ๊ลุงดอยกะ เออ วัดแห่งเก่าสมณะไอ้เนาะ ใช่ ใช่ ได้ปะเปิ้น เจ้า เออ เจ้า ดี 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 ดีมาก เจ้า ฝากไปเจ้า เจ้า ขอบคุณอีแม่นะ อนุโมทนานะ ก๋ำลังใจ๋นะ สาธุ สาธุเจ้า เจ้า เอาไว้สาธุ เจ้า สาธุ ขอบคุณ โอ้ เปิ้นเชื่อมสัญญาณไปปุ้นแล้วนะ 4037 เจริญพร ฮับสายแล้วเน่อ อีแม่ อู้ได้เลย อัน มันเรื่องผ่านมาเวลาใด ไปมันถึง เออ ตรงปงแหละ ออกจากนี่ไปถ้าจะสักอัน 8 โมง 9 โมง ถ้าจะได้อยู่แม่ เออ เอาเลย บ้านไหนครับเนี่ย เจ้า เจ้า ได้กะแม่ เจ้า เตรียมตาไว้ให้นี่ เออ เจ้า แม่ แล้วเตรียมอันไหนจะพากลับซ้อมไปก่อน เจ้าแม่ ได้เจ้าแม่ เจ้า เจ้าแม่ สาธุเน่อ จ้า อ่ะ ศรัทธาญาติโยม เอาโทรมา โทรมาเน่อ โทรมาได้เลย เออ ตะกี้อัน แม่วิน บ้านนาจลา โยมแม่วินโทรมาแหมไหม เจริญพร แม่เรือนคำ คำตาเทพ เจ้า แม่ฝากกั๋นก็สองตุ๊ลุงได้ก็ยัง ฮะ พระ ไปฝากกั๋นสอง ตุ๊ลุงอะ อ๋อ ตุ๊ลุง อ๋อ ฝาก อ๋อ อ๋อ ได้ละ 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 เปิ้นแจ้งมาแล้ว ได้ เจ้า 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 ท่านอาจ๋ารย์ สองคน อาจ๋ารย์ สองคน เจ้าของพระอาจ๋ารย์ซองนึ่งนะ เจ้าแม่ เจ้า สอง ของพระอาจ๋ารย์ซอง เจ้า เจ้า ท่านพระครูเอาฝากไว้หื้อแล้วแม่ เออ ได้ เจ้า เจ้า เขียนนะแม่เน่อ เจ้าแม่ แม่จะไปเอา แม่จะไปเอา เจ้า ได้ก่ะ เจ้า เจ้า แม่ แม่ก็ห่วง ห่วงกั๋วว่าท่านบ่มีใผไปเอาแน่ อ๋อ เจ้า ห่วง เจ้า ถ้าได้แล้วก็ดีแล้วนะ เจ้าแม่ ขอบคุณ เจ้า แม่เน่อ เออ ขอบคุณเน่อ สาธุเน่อ เจ้า ขอบคุณเจ้า สาธุ เจ้า สาธุ เจ้า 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 สวัสดีจ้ะ แม่เรือนคำ คำตาเทพเนาะ อ้าว แม่หวินนาจารา โทรมาแจ้งข่าวหน่อย ว่าอย่างใดนาจาราไปกั๋นกี่กั๋นรถตู้ ปี้น้องนาจารา ปี้น้อง ว่าบ่าเดี่ยวแม่ปุ๋ยเนาะ แม่ปุ๋ยป้อพรหมมา บอกว่าได้สองกั๋นนะ ท่านอาจ๋ารย์เนาะ ปี้น้องบ้านแม่ไทยเปิ้นศรัทธา เจริญปอน แม่ผัดชัยเมืองชื่น อี่แม่ได้กี่กั๋น ได้กี่กั๋นรถไปกั๋น ฮะ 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 ฟ้าวกะ ฟ้าวกะ บ่ไปกะ อ๋อ เซาะรถได้เตี้ย เซาะรถ ใค่ใจ๋เซาะรถอ่ะ ใจ๋เซาะอยู่ เออ บ่ได้ปะกั๋นนะ อู้กั๋นกับแม่หวินแล้วแม่ แม่ศรีลา เจ้า ไปเต๊อะ อยากจะหื้อหมู่อี่แม่ได้ไปหันภาพตี้เปิ้นมาร่วม เจ้า แม่ก็ ใค่ปะตี้เน่อ นะกะ รถอยู่ เออ จะได้ บ่ยาก บ่ยาก แม่ศรีลาหั้น บอกแม่ศรีลาหั้น แม่ศรีลาเก่ง บอกแล้ว อู้กั๋นตะกี้เนาะ เออ แม่ศรีลานี่เก่งอยู่แล้ว ผู้นำบุญน่ะ เก่งๆ อันนี้เหรอ วิทยุเปิ้นไหน บ่มี บ่มีอันคลื่นไหน โอ้ จะได้บ่มีคลื่นนะ โอ้ ฮะ แม่ก็ไปแป๋งแล้วแน่ ไปแป๋งแล้ว บ่ได้ โอ้ ถ้าบ่ได้ต้องเอาไปคืนเนาะ ฮักษาไว้ดีๆ เดี๋ยวจะเอาไปอัน จะเอาไปคืนเขาก่อนเนาะ เอาไปอันเปลี่ยนอันใหม่มา แม่นเนาะ เออ เอาเปลี่ยนอันใหม่ ใจ้ เนาะ เออ ถ้ามันบ่ดี เฮาต้องเอาไปคืนเนาะ แป๋งเหียน่ะ ไปแป๋งหื้อแล้ว ตะกี้น่ะ เออ แม่แห่ อินดู เปิ้นทำ เปิ้นน่ะ แม่ฟ้าแป๋งวิทยุก้ำอีกเนาะ อินดูอะเนาะ มันตึง โอ้ มีอะ อย่างใด มันไหลหาคลื่น โอ้ ไหลหาคลื่นปะเลยกะแม่ ปะเลย ตึงดับปึ๊ก ดับปิ้งเลยกะ ปิ๊กปิ้ง โอ้ ดับปิ้งอันถ่าน ใส่ถ่านแล้วกะ ใส่ถ่านแล้วเสียบไฟแล้วก็ได้กะ เสียบไฟ เปิ้นเสียบไฟ ถ้าถ่านก็มีลูก ลองใส่ถ่านพ่อ มั่ว มันสิใส่ ใส่มั่วแทน เสียบไฟน่ะ เออ เดี๋ยว แม่ฟ้าเนี่ยอัน เออ เออ โทรบอก เก็บ ท่านอาจ๋ารย์กำเน่อ เก็บไว้ดีๆ ก่อนเน่อ เดี๋ยวจะเอาไปแลกคืนเขา เจ้า แลกคืนเขาก่อน เออ แม่ฟ้าบอกท่านอาจ๋ารย์กำเน่อ เอ๊ะ กำโทร เจ้า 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 ก็ตั๋วยังบ่โทรบอกแน่ บ่แจ้งจะโทรวัน เจ้า เจ้า เอาว่าบ่แจ้งจะโทร เออ บ่แจ้งจะโทร เกรงใจ๋ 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 เออ สาธุนะ แจ้งจะอู้เขาว่า จ้างจะอู้เนาะ เออ บ่เป๋นหยัง บ่เป๋นหยังเนาะ เออ เจ้า กะเดี๋ยวอย่างใด ถ้าจะว่าอี่แม่มาวันตี้ 15 ถ้าเฮาบ่ได้ไป แต่ก็เอามาตวยจิม เฮาจะมาผ่อว่าถ้ามันดีก็จะเอาไปคืนเขาตี้ร้าน แล้วก็เปลี่ยนอันใหม่มาแม่ เจ้า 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 สาธุ สาธุแม่นะ เจ้า โอ้ อุตส่าห์ซื้อจัดแปลงซ้ำดีหั้นเนาะ กั๋นนั่นแหละว่า เออ เนี่ย ล่ะ ดูเถอะ สาธุ สาธุ เออ เออ เจ้า อ้าว ศรัทธา เจ้า อ้าว ศรัทธาญาติโยมเน่อ ต๋อนนี้เวลา 19:56 เนาะ ก็ฝากความ ฝากข่าวสารไปหายังปี้น้องตี้อยู่ตางนาดู่ นาดง นาขวาง นาฟานเน่อ ปี้น้องนาบงตวย วันพรุ่งนี้ถ้าตื่นเจ๊ากั๋นตัน มากั๋นตันตี้ร้านต่องราดหน้า ใผมีกับข้าวกับป๋าปื้นเมียงเนาะ เป๋นแก๋งผัก เป๋นน้ำพริกก้าหยังก้า มาสู่กั๋นได้เน่อ ครูบาอาจ๋ารย์มาประมาณ 10 รูปนะ แล้วญาติโยมประมาณห้าหกคน เปิ้นจะไปผ่านบ้านเฮาไปอุตรดิตถ์เนาะ ก็จะผ่านตี้ต่องราดหน้าหั้น เวลาประมาณ 7 โมงเกิ่งจะฉันเจ๊าตี้หั้น 7 โมงเกิ่ง 8 โมงประมาณเนี้ยเนาะ ศรัทธาอี่ป้ออี่แม่ตรงตี้อยู่บ่ไก๋แถวนั้นไปปะปะกั๋นเนาะ ร้านต่องราดหน้าแม่บัวเงินทราบแล้ว แม่ศรีวรรณอุดมก็มารอแล้วเนาะ ป้ออเนก แม่เสีย แล้วก็แม่แก้ว ป้อหนานแก้วมุน แล้วก็ปี้น้องตางบ้านนาบง ปี้น้องนาบงเนาะ จะได้ปะปะกั๋นเนาะ ปี้น้องตางบ้าน นาดง นาดง นาดงใต้ แม่จ๋าย ช้อนเขียวเนาะ ก็มาปบปะกั๋น เอาละ ศรัทธาอี่ป้ออี่แม่ตังหลาย วันนี้ได้อู้ได้จ๋ากั๋นเนาะ วันตี้ 15 จะไปลืมเนาะ ใผตี้เรื่องรถเรื่องลา เดี๋ยวก็จะอู้กั๋นเนาะ เรื่องรถเรื่องลาจะฝาก ของอี่แม่ขาดแหมคนสองคนก็แจ้งมาตี้อาตมาได้ จะจดข้อมูลไว้ ต๋อนนี้แม่บัวเย็น จันทบ ตะคืนบอกว่า ตี้บ้านศรีหมวดเก๊านะ บ่าเดี่ยวนี้ขาดสามคนอี้นะ บ่ฮู้ว่าวันนี้เต๋มแล้วยัง อย่างใดอี่แม่โทรมาหลังไมค์ก็ได้เนาะ ฝากความคิดถึงปี้น้องบ้านหัวฝายตวย แม่กาบแก้ว ศรีอินทร์แก้ว เนาะ อี่แม่เนาะ ได้กี่กั๋นนะ ได้หลายกั๋นอยู่ เอาละ หมดเวลา เวลาหมดแล้วก็ขอความสุขสวัสดีมีแก่ศรัทธาเฒ่าแก่อี่ป้ออี่แม่ตังหลาย อยู่ดีมีสุข มั่งมูลตุนเต้ากั๋นจุผู้จุคนเนาะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง สุปันนะ ขะณัง